배 만져달라고. 배 만져달라고. 재즈는 일본 화폐에 있는 얼굴 같아요. 재즈는 언제? 나는 이제 3년 전에. 3년 전이지. 3년 전에 나 우리 가게 손님이셨어. 쉬었어? 내가 지금 한남동에서 가게를 하고 있거든. 그래서 한남동 바이브가 좋잖아. 터가 좋고 거기가. 그래서 그날 우리 재즈 라이브 하는 날이었는데 그냥 어떤 되게 예쁜 여자분이 계신 거야. 근데 그날 다 손님 다 여자분이셨거든. 그때 이제 먼저 플러팅을 하는 거야. 갑자기 내 배를 만지는 거야 이렇게. 이렇게 터치를 딱 한 거지. 복수 찾는 줄 알았는데. 그날 임신했어요? 건강을 걱정해 준 거지. 배했다고 좀 놀랬겠다. 저. 내가 트렌치 코트 입고 있었는데 내가 배 때문에 이게 탁 풀린 거야. 그게 엄청 귀여웠대. 그래서 근데 얼굴 딱 봤는데 너무 예쁜 거야. 광이 나고. 그래서 다음 날, 다다음 날 계속 내가 이제 연락을 했지. 만나고 싶어.